안녕하세요. 케인입니다. 일단 박수 쳐주신 분들 미리 2015년 새해 복 많이 받으시기 바랍니다. 3개월밖에 안 남았잖아요. 중간에 메리 크리스마스 밖에 없네. 일단 메리 크리스마스 하시고 박수 쳐주신 분들 2015년 새해 복 많이 받으시기 바랍니다. 새해 복 많이 받으십시오. 자, 제5회 대한민국 나눔 대축제지 않습니까? 그렇죠. 주위에 둘러봐도 정말 어려우신 분들 많아요. 그렇죠. 여러분들 많이 또 나눔을 실천해 주시고 많은 사랑 또 베풀어 주시기 바라겠습니다. 네. 자, 그만큼 또 노래를 그만큼 또 베풀려면 이 노랫말처럼 열심히 한번 또 여러분들 뛰어보자는 의미에서 준비를 했습니다. 여러분들, 여기 계신 모든 분들 자, 2014년 그리고 2015년 돈 많이 버시라고 돈 많이 버십시오. 맨발에 땀이 나도록 한번 뛰어보자는 의미에서 네. 맨발의 청춘 들려드리겠습니다. 감사합니다. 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 감사합니다.